ขอกราบเรียนปี้น้องหมู่ท่านผู้ฟังตังบ้านก็ดี หรือฟังอยู่ขณะนี้ก็ดีนะครับ ตี้ผมจะเล่าต่อไปนี้คือจะเล่าต่อจากวันก่อน ครั้งก่อน ตี้พญาพรหมได้แต่งค่าวสี่บทเอาไว้นะครับ ค่าวสี่บทนี้เป๋นค่าวตั๋วอย่างอันนึ่งครับ ตี้ตัดพ้อต่อว่านางสีจมเมียฮักได้หนีจากไป แล้วก็รำพึงรำพันเถิงขี้เก่าขี้หลัง ตี้เกยอยู่ฮ่วมกั๋นมา นี่หยังต้องจากพรากลาไปอย่างนั้นนะครับ อันนั้นในด้านสำนวนโวหารคารมคมคายความไพเราะเพราะพริ้งลึกซึ้งหนักแน่น มีความหมายในภาษาท้องถิ่นในยุคนั้น บ่มีใผเต้าพญาพรหมโวหาร ซึ่งเป๋นตี้ยอมรับแก่คนเมืองเฮาทั่วภาคเหนือทีเดียวครับ ว่าเก่งในด้านเชิงกวีนะ นอกจากจะทำเรื่องนางจมแล้วยังมีหลายๆ เรื่องครับ ตี้พญาพรหมได้แต่งเอาไว้นะครับ อย่างตี้ผมเกยบอกเล่าไว้นั้นนะครับ จะเป๋นเรื่องเจ้าสุวัสดิ์นางบัวคำกา กับเรื่องแต่งร่ายแต่งกลอน เรื่องปอนปี๋ใหม่ เรื่องร่าย เรื่องโคลงกะลงกำฮ่ำอะหยังต่างๆ กำจมพญาพรหมก็มีนะครับ ท่านได้ติดต๋ามก๋านฮับฟังไปเต๊อะ จะหันว่ากำอู้กำจ๋ามันหนักแน่นนะครับ กึ๊ดได้อย่างใด คนเฮาถ้าเถิงเวลานั้นนะ มันกลั่นกรองออกมาจากหัวใจ๋กั๋นทีเดียวแล้วครับ เอาละครับ ต๋อนนี้ก็ผมจะมาเล่าว่า ฮ่ำฮิฮ่ำไฮ บอกน้องก็ยังได้กวักไหมปั่นด้ายแป๋งโถง ตอผ้าตออะหยังหื้ออยู่ แต่งดาไว้พร้อม ฝ้ายละหันนะครับ เอาฝ้ายละหัน บ่าถ้าได้ย้อม ยังแต่อั้นจักตอ ตอได้เลย บ่ต้องย้อม จักรีบปั่นเว้น เกี่ยวเส้นเฟือขอ 3 วันตอ อย่างจ๊าไปหน้า 3 วันก็ได้ละโถง น้องจักตั้งใจ๋แต่งหยิบไว้ถ้า กันปิ๊กคืนมาเตี้ยงแล้ว ต๋อนนั้นพญาพรหมเปิ้นจะไปทวงเอาเงินตี้เขายืมไป อย่างไปก๊าไปขายอย่างต่างๆ นั้นนะครับ กันปิ๊กมาก็เสร็จละ ไอ้เต๊อะเนาะ เนี่ย คงได้ใส่กิ๋นเป๋นมั่นบ่แคล้ว ต้านปูนอั้นกำนาย กำฟู่เก๊าบ่สมกำป๋าย ปายปั้นตั๋วนายบ่อายเผิดหน้า กำปฏิญาณนายขานต่อข้า ยังจ๋าต่อไฟลอดน้ำ สาบานกั๋นไว้ ปฏิญาณนะครับ ว่าต่อหน้าไฟต่อหน้าน้ำนะครับ หายไปไหนจ๋นหมดเสี้ยงซ้ำ บ่เหมือนดั่งอ้างสักแสง จักเก็บเขี่ยใจ๊มาไว้สมแสง เต้าขาแมงแกงก็ยังหาบ่ได้ บ่ได้ทำดั่งตี้อู้ไว้จะใดเล่า ยามเมื่อตั๋วแม่บัวจิ่นใต้ต๋ามตวยไปฟู่สั้น ยังวัดดอกสักตี้หั้นวันนั้น ปี้ปั๋นยื่นหื้อเงินทอง บ่ได้ปากป้องจิ่มนายแถมสอง ยามสีนวลฟองปิ๊กคืนสู่ห้อง ปี้ผ่อตวยนายเจ้าสายตี้ข้อง จ๋นปอสุดคอเลี้ยวลับ นะครับ กันปี้บ่หันแม่สร้อยคำปั๊บ จึงกลับปอกเข้าอาราม เนื่องแนวต๋ามมีหลายบาทข้อ จักเล่าน้องสู่ต๋ามลาย ก่อนแลนายเหย อันเนี้ยเป๋นอันนึ่งนะครับ ตี้เกยรำพึงรำพันเถิงสีจม ต่อล้อต่อขานกั๋นนะครับ ว่าจะได้บ่ทำต๋ามกำอู้อย่างอี้เป๋นต้น กำนี้จะหื้อปี้น้องได้ฟังกั๋นต่อไปแถมนะครับ ปี้น้องต้านผู้ฟังตี้ฮักครับ ผมก็จะเล่าต่อบทต่อไปของพญาพรหมตี้เปิ้นแต่งผลงานเอาไว้คือค่าวสี่บทนะครับ หรือบางพ่องก็ฮ้องค่าวฮ่ำนางจมอย่างอี้เป๋นต้น อาลัยหาเมียตี้ฮักลำพึงลำพัน ด้วยความฮู้สึกส่วนลึกของหัวใจ๋ ออกมาเป๋นค่าวฮ่ำกำเมือง ซึ่งผลงานอันนี้ทั่วภาคเหนือเป๋นตี้ฮู้จักกั๋นดี แต่คนรุ่นใหม่อาจจะบ่ใค่เข้าใจ๋ หรือกำอู้กำจ๋าบางกำนั้นนะ อ่านเป๋นสำเนียงปื๊นเมือง แต่ตั๋วเป๋นตั๋วไทย ก็เลยอาจจะเพี้ยนอะหยังไปพ่อง ต้องพิจารณาตวยกั๋นแล้วกั๋นนะครับ ดวงสลิดจักติดต่อฮ้อยนะครับ ซอนดอกสร้อยมะลิจี๋ขาว กั๋นว่าน้องแม่แพ้จิ๋นจ๋าว ต๋ามตางยาวปิ๊กคืนสู่ห้อง ส่วนตั๋วจายปี้ไปถามท่องตี้เขายืมเงินค้างไว้ บ่เหมือนไปหาผาลาลูกไม้ บ่ใจ้กอบก้อนหินทราย ต้องไปใจ๊กำอู้กำจ๋า หรือบ่จะไปเซาะอย่างหินอย่างทรายได้เมื่อใดเงินน่ะเนาะ บ่สมดังคิดมโนใจ๋หมาย หลายคืนวันเผื่อมันจักได้ กว่าจะได้มาต้องหลายวัน ต้องอู้จ๋าหื้อดี อย่างอี้เป๋นต้นนะครับ เดือนหกเหนือเป๋นเดือนสี่ใต้ ปี้กลับมาใจ๋บ่จ๊า ปิ๊กมา พระจันทร์จรเตียวซอนเมฆฟ้า 12 ค่ำหั้นเดือนลง แหม 12 ค่ำนะครับ ปิ๊กคืนสู่ต๊อง ลับแลแขวงโขง มาต๋ามตางทรงลัดต้งพายดัน บ้านสันคอกควาย ปี้ก๋ายมาหั้น เมื่อต๋าวันลงเบื้องจ๊าย อุ่นอกใจ๋ดีในจุ่มย้อย เตี้ยงหันตี้อ้อนดวงไทย นึกว่าจะหันน้องนั้นนะครับ นึกว่าน้องเจ้าแผ่นเมืองไหว น้องคงอยู่ในเกหาแห่งเจ้า ถ้านี้นายคงหายโศกเศร้า บ่มัวเมาสว่างฮ้อน เป๋นสันใดเจ้าไหมเปื้อยอดม้อน บ่จิ๋งเจตแจ้งในไทย หรือว่าน้องจากห้องไปไก๋ เขาวักวานไปจ้วยก๊ำทำสร้าง หรือเขาขอไปจ้วยก๋านจ้วยงานก้าเนาะ ยังก๋านกุศลทำบุญอันกว้าง ไปนอนแรมหลังเรือ นึกว่าถ้าจะไปจ้วยงานนอนแฮมมันก้า กาว่าบ่ไปไหน แม่ไฮไต่เนื้อ ยังอยู่ห้องคามา หรือว่าน้องแม่ไปหาป๋า ค่ำแล้วคงมาปิ๊กคืนสู่ห้อง หรือว่าตั๋วแม่บัว ก๋วยก้านยังหลับนอนอยู่นั้น หรืออยู่ทำก๋านทำงานเฟื้อฟั้นเหมือนก่อนอั้นตึงวัน พญาพรหมเมื่อปิ๊กบ้าน เมื่อระหว่างใก้จะเถิงบ้านก็นึกว่านางคงจะอยู่อย่างนั้นอย่างนี้อย่างนี้อย่างนั้นนะครับ ก็เลยลำพึงลำพันเป๋นค่าวฮ่ำโจมตวย ในวันนี้เตี้ยงจักได้หัน นึกลำพันดั่งนี้ใค่เจ้า ใจ๋ลังก๋าอันเป๋นเปื้อนเต้า ต๋ามตวยพรหมปี้เจื้อ จื้อใจ๋ลังก๋าคือเปื้อนตี้ไปตวยนั่นนะครับ จักเล่าไขหื้อไฮไต่เนื้อต๋ามเรื่องถ้อยกำมี เตียวเตศต้องมักกาวิถี เลียบนทีแม่น้ำขอบห้วย ปี้มาเถิงสวนขบวนป่ากล้วย ตี้หัวมองตางผ่าผ่านลัด จักขุต๋าปี้เล็งตอดสัด ผัดผ่อนยื้อหานาย บ่หันหน้าน้องตี้ข้องใจ๋หมาย หัวอกใจ๋วาบร้อนป่นปี้ เอ เขาป้าสี ย่าบุญป้าบี้ ไขวาตีบอกเซ้า คนใดคนนั้นก็บอก คนนั้นก็เอิ้นใส่ คนนั้นก็บอก คนนั้นก็เอิ้นบอก ว่าตั๋วนายเฮาเจ้าเภาดอกป๊าว เจียนจากด้าวคามา ออกบ้านไปแล้วเองครับ เอิ้นบอกไท้ ไถ่ท่องปุจฉา ว่าฮู้แล้วกา อาจมเปื้อนต้าน เนี่ย แล้วก็เปิ้นเอิ้นใส่พญาพรหม ว่าฮู้ละกา อาจม หมายความว่านางสีจมนะ เปื้อนต้าน เก็บตั๋วหนี บ่มียังบ้าน กลับไปเมืองแป้ปุ้น เปื้อนกิ๋นตั๋วแห ตุ้มแลตั๋วกุ้น เปื้อนใจ๋บ่เอื้อตังอ่าว ว่าอั้นนะ กิ๋นตั๋วแห บ่แลตั๋วกุ้น เขาคือตั๋วกุ้นๆ ตี้ใก้ๆ นี่บ่เอา ไปกิ๋นเอาตั๋วแหตี้มันแห่ๆ หนีแห่ๆ นั่นแหละครับ เนี่ยเป๋นกำเมืองแต๊ ตังอ่าว พ่องหยอกเยาะ มี่นันสะสาว ลวดหนาวเหนื่อยแฮง มือแนมหนีบข้าง พญาพรหม เรื่องตี๋นอ่อนมืออ่อนละครับ ปี้ยืนจุก สะดุดกระด้าง ตี้หัวมองตางป่ากุก ปอคัดดอกผิง สมิงกำตุ๊ก เหมือนป๋าวตาดห้วยปันวา หัวอกพลาดพลั้ง สะหลั้งสังกา แผ่นพระสุธา เหมือนจักพลิกปิ้นครับ ใจ๋หายหมดเนาะ อัตตาต๋น ดาล้มลงมิ่ง ต๋ามแดนดินป่ากุก ก็เพราะเปื้อสัง เปื้ออั้นกำตุ๊ก จักดาเต้าคว่ำตังยืน เปรียบเหมือนนกน้อย คาบเหยื่อปลาปืน เจ็บปวดบืน เปตไฟลุกเอ้า แล้วจึงเหลียวจ๋า น้อยกาเปื้อนเต้า เยียะสันใดเฮาท่านี้ เอ๊ะ เยียะใดดีหา ว่าอี้ครับ น้อยกาวิตา โกธากล่าวจี้ หน้าโจ้เจ้าหาวลม น้อยกาวิตาก็เป๋นตุ๊กตวย ตี้ยืนใก้กับพญาพรหม แป๋งหน้าโจ้เจ้าหมอง ข้าก็ได้จ้วยคิดนะ หวังว่าจักสม งืดหัวใจ๋จม แต๊เน่อว่าอั้น งืดหัวใจ๋นางจมแต๊เน่อ เป๋นอย่างอั้นหา เนี่ยนะครับ เฮากึ๊ดหื้อยาว ป๊อยสาวเอาสั้น มาตัดบั่นฟันกำกึ๊ด เงินยังถง ใค่กำสะวึด จกขว้างโจ้ลงวัง บ่ค่อยได้หยังละ เต๋มว่าเอาไว้ บ่เป๋นคุณ บ่เป๋นกุณสัง จ๋ากล่าวดังต๋ามกำเกียรติย่อ บ่ค่อยได้หยังละครับ เมียบ่อยู่บ้านแล้ว เงินขาวๆ ใจ๊ จาวตองห่อเต๋มนายงอน เปิ้นตึงบ่ง้อ ใจ๊ลังก๋าจ่มซ้ำแดกต๊อ ใบต๋องก้วยปอปือ ใจ๊ลังก๋ากับเปื้อนมันนั่นนะครับ เตื้อมพญาพรหม จ๋าซ้ำแดกต๊อ ใบต๋องก้วยปอปือครับ มันเอ็กใส่ต๋องก้วยปอปือวะครับ มันบรรยายหมดเลย กำฟู่เก๊า ปูนเจื้อฟังถือ หวังแน่แต๊หื้อ จึ่งไปทวงหนี้ ทำต๋ามใจ๋ต้านปอปูนอี้ บ่เป๋นยาใดเล็กน้อย ใจ๊ลังก๋าก็หน้าหมองต่ำก้อย ลิล่ำถ้อยวาตี ซ้ำแว่ขึ้นยั้ง เฮือนป้าคำศรี เปื้อนไขวาตีบอกปี้พร้อมถ้วน ว่ากำฮักเฮามันปุดขาดด้วน บ่บวนละมวลดั่งคิด มีแล้วกำฮักกำแปง แมวกับหนูมาจูผูกมิตร ติดสืบเส้นสายยาว พระจันทร์อยู่ฟ้าส่องแจ้งก๋างหาว ฝูงหมู่เดือนดาวย่อมแฝงแอบอ้อม บุปผาเผยตี้เกยทัดซ่อม หอมดวงบานสว่านลด พะมาลา พะมอนะครับ มาลาย่อมบินมาสด ก๋วนเกือกกิ้งกั๋นทัง ต๋ามปี้ได้ฮู้ดูดั่งสัจจั๋ง เปรียบเหมือนบวกวังสวนแต๋งไล่เต้า กั๋นคนละหนีบ่มีใผเฝ้า ฝูงสัตว์เบียนคุย เตื้อเที่ยวลัก อุปมาเปรียบไปไซ้สัก ขอทราบแจ้งเจิญฟัง อาจมบ่าเดี่ยวนี้มันบ่เหมือนก่อนหลัง จ๋าสังกำใดบ่ใสซื่อต้าน ร้อยถามปันถามเรื่องต๋ามหลายต้าน บ่กุมหื้อบังเลี้ยวลับ ก็อู้เป๋นลับ อู้บ่กุมบังเลี้ยว หื้อบังเลี้ยวลับ ลอยว่าจักมีผู้มาบังคับ ปั๋นยื่นเส้นป๋ายกำ หัวอกปี้ไท้เป้ดไม้หักขำ เหมือนปืนยายำ ซ้ำยิงสอดเข้า ได้ยินข่าวสารโจมนางน้องเน่า เจียนจากกาพรากย้าย ขึ้นไปสู่โขงธานีเขตค้าย เมืองแป้แก้วหิมยม กำเขาเล่านั้นดูดั่งจักสม ฟังกำฟู่จมเหมือนมัดไข่ติ้ว กึ๊ดดูเรื่องโถงหิมแดงเนื้อซิ่ว ยังจ๋าเงื่อนเติงฟู่น้า ยังไปอู้บอกว่าเรื่องโถงแดงนั่นน่ะนะครับ จ๋าเงื่อนไว้ หื้อฟู่อู้คนนั้นคนนี้อยู่ ว่าตั๋วปี้หนาสั่งมาอย่าจ๊า สารสั่งข้ายามไป อย่าได้เนิ่นจ๊า หย่อนยานนอกใจ๋ กับก๋าวิจัยเปื้อนไปพ่ายเต้านะครับ โถงปี้ใส่กิ๋น หิมปุดเนื้อเศร้า ได้หยิบหู่เอาห่วงเลาะห่วงฮ้อย จักยื่นปั๋นหื้อกาปี้น้อย ยังเงื่อนถ้อยจ๋าเติง แล้วฟั่งเว้นนะครับ สืบเส้นกางเขิง แป๋งแซงเพิง ไคเหลืองมุ่ยป้อง สีมือตอบ่ใจ้อวดย่อง 2 วันตึงสืบพ้นนะครับ โอ้ ทอได้ 2 วันกั๋นนะครับ มีเป๋นสี เป๋นสี เป๋นสี มุ่ยแอ้มไคเหลือง ดูงามล้ำล้น หยิบบ่ป๊นคืนเดียว บ่ฮู้กำกึ๊ดเปื้อนต๋นเฉลียว จักลักย่องเตียวยกย้ายออกบ้าน ทะลิมาจ๋าปุจฉากล่าวต้าน ว่าผัวเตียมคิงสั่งไว้ ลักแต๊ตึงตั๋ว ตอดางไว้ใจ๊ ตอดางไว้ใจ๊ หมายใส่ผ้าครัวไป นี่ หลอนว่ากำกึ๊ด สมปากสมใจ๋ ยามเมื่อจักไป ล่างฝากไว้หื้อ ตั๋วหนีไก๋ซ้ำใจ๋บ่ยื้อ หลอนหมายหื้อตือไว้ใจ๊ บ่ใจ้ว่าเขียมตี้อั้นฝากไว้ ของเต้าอั้นปาไป กำดั่งนี้เขาเล่าจ๋าไข บึดว่าจักไปสู่เมืองแป้ฮ่อง บึดว่าจักไปอาลัยใจ๋ข้อง กั๋นผัวเตียมคิงปอกง้อย ก่อนผัวเตียมคิงบ่ง้อย บ่ป้ายหลบหนี บ่หลบหลีกย้าย จักอยู่ถ้าจ๋นมา บ่ได้ปากป้องกับสามิกา บ่หนีมาเมือง กั๋วเคืองโศกไหม้ ต๋ายเป๋นต๋าย บ่เมือไหนได้ ใค่ฟู่เอาแน่คัก บ่ได้ฟู่จ๋าหันหน้าผัวฮัก บ่คืนสู่ห้องธานี กันมารอดมื้อ วันอันจักหนี ครอบครัวมี วัตถาไม่มั่ง เก็บฮิบฮอมใส่บุงเปียดตั้ง ปึงปังออกยามเดียว ปี้ตี้จักปิ๊กไว้ ไหว้หน้าคืนเหลียว มาเดินต้องเตียว ลับแลแคว่นใต้ เหลียวบ่หันหู ตี้จักคืนได้ ก็จ๋าว่าไปเสี้ยงซ้ำ จาดว่าป๋ากันลาจากน้ำ บ่หันปอกพ่ายคืนมา ข้าปี้ไท้ได้ยินเขาจ๋า น้ำต๋าอาบปัง ยามฟังเรื่องถ้อย นั่งไหนก็บ่จุก ลุกพลันรีบจ้อย ไปหาเฮือนเดิมแห่งน้อง เอ้ย มันจูมฮ่ำหาเมียตี้ฮัก สัญญาเสียงสำเนียงเรียกร้อง หลานอ่อนน้อยเร็วพลัน บัวแก้วผู้น้องผู้ปี้บุญปั๋น จุ่งรีบเร็วปัน สุโนเห่าห้อม หมาเห่าอยู่หั้นนะครับ หลอนว่ามันกัด สวัดกาบอ้อม สอง จำคาเลือดย้อย บ่มีใผไหนลูบคำคะค้อย บ่เหมือนนึ่งป้านายยัง ถ้าป้านายยังนี่เป๋นหยัง ระวังหมาขบเน่อครับ ฟั่งไปหยั่งย้ายขึ้นสู่เกหัง วะจะนังกวนกำแก๋มไห้ จ่มตวยไห้ตวยนะครับ มาถามหาตั๋วแม่บัวจีนใต้ ว่าไปวันใดแน่คัก ไปวันใดแต๊นี่ ส่วนเอ่ยคำเฮือนผู้เป๋นน้องฮัก จ๋าฟู่ข้าต๋ามความ เดิมว่าจักยกไปวัน 13 ได้ยินต๋ามฮ้อนฮ้าย ได้ยินความฮ้อนฮ้ายมาต้อง 13 คือหมายความว่า 13 ค่ำนะครับ สมัยก่อนนี่ใจ๊ค่ำเป๋นหลัก บ่ใจ้ใจ๊วันตี้นะครับ อาวพญาอยู่เมืองแป้ฮ้อง แป๋งจะลาง จะแลง มาเร่งรัด แป๋งจะแลงมาคือแป๋งหนังสือมานะครับ เร่งรัดหื้อไป ฝากเชียงชีสี่ต๋นอยู่วัดมาแผวก่อนหน้า 3 วัน โผพัดนัดมื้อหื้อป้อบุญปั๋นรีบเร็วพลัน อย่าจ๊าด้านดื้อ หื้อปาเอาตั๋วสีจมไปหื้อ ในเดือนนี้แฮมอย่าจ๊านะครับ ยิ่งเก๋งขัวเจ้าอาวเจ้าน้า ขัวต้านท่าคอยคอง จึงได้หย่อนรถมาวัน 12 น้องคำฟองไขจ๋าตอบท่อง จักขัดขวางบ่ไปสู่ห้อง กั๋วเหล็กเมืองรอง ว่องกัดนะครับ ก็กั๋วถูก ถ้าบ่ตอบ ไปขัดข้องก็บ่ได้ กั๋วเหล็กเมืองรอง เมืองรองเมืองแป้นะครับ ว่องฮัด ซ้ำป๋ายว่าเป๋นเจ้านายอวบฟัก กั๋วกุมโซ่คาเครือนะครับ มันจ๋ำเป๋นได้บอกหื้อน้อง เพราะเหตุนั้นแหละบ่จ้างขัดเหลือ กันจักบ่เมือหื้อต้านหันหน้า หล่อนมีโมโหโกธาเกียจกล้า จ๋าว่ามาหยาบจ๊า ห้องนึ่งเป๋นนาย สายนึ่งก็เป๋นน้า กั๋วโต้ษต้องปายลุน เหตุเป๋นพิชชะเนื่องแนวคะกุล หวังเปิ้งบุญกุล เมื่อภัยเกิดใก้ นางบ่ฮู้จะเยียะอย่างใดเอี้ย อันนึ่งก็เป๋นนาย อันนึ่งก็เป๋นน้า เยียะ จ้างฟู่จ้างจ๋า เพราะเปิงกว่าใบ้ ลอยสีจม ลอยนางจมสั่งไว้ อานัดกำหื้อกำน้องไท้ ปดล่ายเล่นลวงพราง ข้าปี้ไท้ฟังตึงใจ๋จ๋าง กำหมิ่นบางปุ่นหัวกว่าใบ้ จ๋างยิ่งกว่าจ๋าง เปดเปียงห่อไห้ไขกำมาเต้านั้น ก็เข้าใจ๋กั๋นฮู้แจ้งทีสั้น ผู้จูงสอดดั้นลอยมี เอาเสือแหกจ๊างมาหลอกหื้อหนี ตี๋ป่าดงพีหื้อสัตว์ผ่านย่าน อี่น้องเฮือนคำเอากำออกต้าน เหมือนต๋ามไฟยามแดดฮ้อน ผัวฮักเมียแปงเกยแฝงเสื้อมซ้อน ป้อยบิดจากควันไปพลัน ลอยล่างน้องแม่แพสีจั๋น น้องมีตี้บันเกาะผันนองหน้า ตี้กึ๊ดตองนะครับ ตึกตรองนะครับ ตึกคองใจ๋ปายในแห่งข้า เหมือนจักมีมาเจื้อนั้น จาดเขาตะวาย ทวายดง เตาะลงสามจั๊น บ่ใจ้อ่อนน้อยนอนเป เกยต่อฮบหลีกหลบหลายเส เป๋นคนใดเดมนุษย์โลกล่า หากบ่เข้าใจ๋ว่าไปเหมือนข้าหาอโนชาน้องจั้น ลั่นวาจ๋าฟู่มาเต้านั้น ก็เขินฮากแก้วหันงูน คือตี้น้องอู้หื้อฟังเนี่ยนะครับ เขินฮากแก้วหันงูนเนี่ย มันเขินซ่นอยู่ครับ ฮู้กั๋นอยู่ปายใน กึ๊ดฮอดน้องบ่มายหายสูญ แหนมอดอายนูนกระดกกระด้าง น้องละตี้กิ๋น ตี้นอนบ่อนสร้าง ครอบครัวใดลิบล่อน เก็บครัวไปหมดเลย บ่ค้างบ่หลอ ตังถ้วยและจ๊อน ก็เก็บหาบค่อนยอยัน ครัวแห่งน้องผ่อไหนตึงบ่หัน อกปี้เป๋นควันเปดไฟลุกเอ้า สัตตาหันตี้นอนเก่าเจ้า กวังมัวเมาเกือกล้ม น้ำต๋าไหลปี้ไห้นั่งง้ม ใจ๋ซอดดั้นยามแยง หันสะดีตี้นอนตี้เก่านะครับ ไห้ตวย นั่งง้มตวย เออ เอ้ย ยามผ่อ ตัดตี้นี้ปี้เกยนอนแฝง ส่วนสายฮอมแปงบ่หันอยู่ใก้ เนี่ย ปี้น้องท่านผู้ฟังตี้ฮักครับ คนตี้เมียหนีละน่ะ คงจะเข้าใจ๋ดี เหลียวผ่ออันใดก็หมองหื้อบ่ตรงบ่เสี้ยง เหลียวผ่อสะลีตี้นอน เป๋นยืนจุกเบิ่งเง่อไป แต่พญาพรหมมันแต่งเป๋นค่าวเอาไว้ หื้อหมู่เฮาได้ศึกษาจ๋นเถิงปัจจุบันนี้จะได้ละครับ เออ วันนี้ยั้งก่อนบ่ วันนี้แต่ก้อยต่อต๋อนใหม่เนาะ โจคดีกู้ผู้กู้คนนะครับ